바람, 불빛, 생명의 소리. 시 남은 박완신. 바람, 불빛 소리, 생명의 소리. 뜨거운 가슴 사랑의 길 열어 하늘의 기쁜 소식 널리 전하자. 바람은 불어도 보이지는 않고 만질 수도 없지만 집에 가득. 미풍 강풍으로 다가와서 순결한 느낌으로 가슴을 적시네. 풍랑이 씻어낸 맑은 생명의 바다처럼 푸른 해같이 갈라져서 뜨거운 빛 태우는 힘이 솟아 불붙는 떨기나무에서 모세를 부르고, 낮에는 구름기둥 밤에는 불기둥으로 이스라엘 광야의 삶을 살찌게 했네. 몸의 때 마음의 죄악도 태우고 순금같이 다져진 순결한 영혼 담아 저 높은 하늘의 불빛 능력 믿고 살자. 어둠의 밝은 빛의 소리, 하늘 숨결 생명의 복된 소리, 새로운 소리 기쁜 소식 증인되어 남은 생 두 손 모아 땅끝까지 전하자. 이 시는 저자 박완신 시인이 장로로 섬기는 소망교회에서 2021년 5월 23일 성령 강림주일에 김경진 담임 목사님의 설교 말씀, 성령, 바람, 불, 소리, 사도행전 2장 1절에서 4절까지 말씀을 듣고 은혜 받은 가운데 기도하며 지은 시입니다. 예수님 부활 후 성령 보내주시겠다고 약속, 승천 후 성령, 바람, 불소리 상징적 의미를 지니고 있습니다. 사도행전 1장 8절에서 11절까지 오직 성령이 너희에게 임하시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아와 땅끝까지 이르러 내 증인이 되리라. 이 말씀을 마치시고 저희 보는 데서 올려 가시니라고 승천을 말씀하셨습니다. 특히 이 시는 스마트 비전 스쿨의 소망교회 재직회 문화선교부와 교수선교회가 함께 참여하면서 이제 드라마 바이블 사도행전 1장에서 3절까지 말씀을 듣고 감동받은 진리의 말씀도 참고로 하였음을 알려드립니다. 여러분, 이 시 잘 청취해주셔서 감사합니다. 건강하시고 행복하세요.